ลูกมันพี่น้อง เฮ็ดนั่นเฮ็ดนี่เนาะ โอ้ เลี้ยงลูกนี่แหละพี่น้องเอ้ยเนาะ มันบ่เกิดกับไผก็บ่ฮู้ เห็นบ่ ลาวก็บ่ได้อยากว่าสิอยู่ผู้เดียวดอกเนาะพี่น้อง อยู่กับลูก ตู้คำก็ติดตามเบิ่งอยู่เนาะ เบิ่งทีมงานอาลง แต่ว่าบ่ได้เข้าไปเบิ่งข้อมูลที่ชัดเจนเนาะ บ่ฮู้ว่าเพิ่นเป็นไปมาจั่งใด ตู้คำยังบ่ฮู้ มีแต่ว่าให้กำลังใจทางน้องพัดไซเด้อเนาะ อดทนขี่รถจักรไปก่อนเนาะ ไปหั้นไปนี่ อดทนร้อน อดทนแดด ตากแดด ตากลม ตากฝนไปก่อนเนาะ เพื่อเฮามีบุญวาสนา เฮาก็สิได้มีขี่รถใหญ่คือหมู่คือคู่เนาะพี่น้องเอ้ย ไปก็สบายเนาะ แก่เครื่องแก่ของไป ต้นทุนเฮามันบ่คือหมู่พี่น้องเอ้ยเนาะ เฮาก็สู้ตลอด แต่ก็พอได้แต่ส่ำนั้น หมุนไปหมุนมาเงินก็ได้เนาะ บ่พอสิได้เก็บเป็นก้อนเป็นกำพี่น้องเอ้ย ถ้าเฮาได้มีรถใหญ่ สวัสดีครับ และสำบายดีเด้อพ่อแม่พี่น้อง FC หมู่เพื่อนเนาะ เบิดทุกคนทุกท่าน บ่ว่าสิเป็นพี่น้องฝั่งไทยฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่อง YouTube ตู้คำปันสุขเด้อพี่น้องเอ้ยเนาะ มาเจอมาพ้อตู้คำมื้อนี้พี่น้องเอ้ยเนาะ ตู้คำก็ออกมานั่งเว้านั่งคุย และออกมาให้กำลังใจทั้งน้องพัดไซพี่น้องเอ้ยเนาะ เป็นหยังคือว่าให้น้องพัด ออกมาให้กำลังใจน้องพัดไซเนาะ คือจั่งซี้พี่น้อง ตู้คำกะได้ให้น้องพัดไซเนาะ ไปแจกเสื้อผ้าที่ว่า FC หรือว่าแม่ทางร้อยเอ็ด เพิ่นได้ให้ตู้คำนี่ไปแจกเครื่องเนาะ เอาเสื้อผ้าไปแจกให้เด็กน้อย ชุดนักเรียนก็มี ตามที่ว่าน้องพัดไซลงคลิปนั่นแหละเนาะ แล้วก็เห็นแล้วก็อบอุ่นเนาะพี่น้องเนาะ น้องพัดไซก็ได้เอาไปให้น้องหมาย คือว่าให้ลูกน้องหมายเนาะพี่น้องเอ้ย น้องพัดไซก็บ่มีรถใหญ่เนาะ ก็รถจักรเอาไปได้เทื่อละน้อย FC เนาะ หลายคนสงสัยว่าตู้คำคือบ่ให้ผู้ที่ว่ามีรถใหญ่เนาะ อย่างเช่นตู้สิทธิ์บ่ หรือว่าไผบ่เนาะ ทีมงาน ตู้คำกะคิดอยู่พี่น้องเอ้ย คิดอยู่ แต่ว่ามาคิดอีกทางหนึ่งเนาะ ตู้สิทธิ์ลาวก็ยากนำโฮงสี ยากนำเวียกนำงาน แล้วก็ลาวเป็นพ่อลูกอ่อนอีกนะครับ ตู้คำเลยบ่รบกวน ก็เลยเอาให้ทางน้องพัดไซ น้องพัดไซว่ายินดีเนาะ ยินดี พร้อมเป็นสะพานบุญให้แม่ทางร้อยเอ็ดพี่น้องเอ้ย ก็ได้เอาไปแจกไปเด้อเนาะแม่เนาะ อันนี้ตู้คำจะแชร์คลิปให้เบิ่งเนาะ ก็โดนเติบกว่าสิได้ไปก็เนาะ ตู้คำมีโอกาสขึ้นไปก็เลยให้ทางน้องพัดไซจัดการเลยพี่น้องเอ้ยเนาะ ขอบบุญขอบคุณน้องพัดไซหลายๆเด้อเนาะ ที่ทำหน้าที่ หรือว่าไปแจกแทนตู้คำเนาะ เพราะมันก็เป็นทีมงานเดียวกันพี่น้องเอ้ยเนาะ เป็นทีมงานเดียวกัน เคยไปนำกันเนาะ แต่ว่าน้องเพิ่นก็เปลี่ยนชื่อแล้วแหละ เปลี่ยนชื่อเพื่อว่ามีสิ่งดีๆเข้ามาเนาะ แล้วก็อีกเรื่องหนึ่งพี่น้อง อีกเรื่องหนึ่ง ก่อนเฮาสิไปเบิ่งคลิปน้องพัดไซ เพิ่นเอาไปให้อยู่ไสเนาะ น้องหมายอยู่ไส ให้แบบใด ให้จั่งใด จั่งไปเบิ่งเนาะ ตู้คำบอกชี้แจงเรื่องนี้ก่อนพี่น้องเอ้ยเนาะ มีคอมเมนต์หนึ่งพี่น้องเอ้ยเนาะ บ่ฮู้ว่าเป็น FC ของตู้คำ หรือว่า FC ผู้ใดเนาะ เพิ่นได้คอมเมนต์เข้ามาว่า เด็กน้อยหากะเกิดเมื่อวานซืนนี้ ให้เอิ้นตู้ เพิ่นว่าจั่งซี้พี่น้องเอ้ยเนาะ เอ้า ตู้คำก็จะบอกเลยพี่น้องเอ้ยเนาะ คือคำว่าตู้นี่ มันเกิดจากหยังเนาะ บางคนก็บอกว่าพ่อตู้นี่คือเฒ่าได้ พ่อตู้แม่ตู้เนาะ กะแม่นตู้นี่ แม่นว่าพ่อตู้แม่ตู้ แต่ว่าข้างหน้าลงท้ายเนาะ สิเป็นแบบใดพี่น้อง อันนี้พ่อตู้ อันนี้ตู้คำเนาะ มันเป็นฉายา มันเป็นฉายาที่ ที่เฮาเรียก หรือว่าเฮาเอิ้นกัน เปรียบเทียบว่าสาวยานี่คือ ตู้นี่คือสนิทกันเนาะ คือสนิทกันแฮง ฮักแพงกันพี่น้องเอ๋ยเนาะ จึงเกิดคำว่าตู้ สายา ตู้สิทธิ์เนาะ ตู้คำ เห็นบ่พี่น้อง ใช้คำว่าตู้เนาะ มันกะน่าฮักอีกแบบหนึ่ง น่ารักอีกแบบหนึ่งเนาะ มันบ่เกี่ยวจำเป็นหรือว่าต้องเฒ่า หรือว่าต้องใหญ่เนาะ บางคนพี่น้องเนาะ ตู้คำก็ขอโทษนำเด้อ ถ้าว่าเว้าบ่ม่วนเนาะ บางคนนี่อายุหลายเนาะ เฒ่า ก็ยังบ่สมที่ว่าอายุหลาย แล้วก็บ่สมที่เขาเอิ้นตู้ซ้ำ บางเทื่อยังคิดยังบ่ได้อีกพี่น้องเอ๋ยเนาะ มันบ่เกี่ยวกับอายุหรือว่าเฒ่าโอเนาะพี่น้อง บางเทื่อเด็กน้อย อายุส่ำนี้ส่ำนี้ สร้างครอบครัวได้มากมาย เลี้ยงครอบครัวได้ มีเงินมีคำ เว้าเพราะเว้าม่วน มีสัมมาคารวะ ไปมาลาไหว้ อันนี้มันขึ้นอยู่กับนิสัยคน แล้วก็บุคลิกของคนพี่น้องเอ๋ยเนาะ ส่วนสิเฒ่าสิโอบ่จำเป็นต้องเอิ้นตู้หรือหยังก็ได้พี่น้อง คือมันอยู่ที่ว่าเป็นสัญลักษณ์เนาะ หรือว่าเพื่อน หรือว่าหมู่เสี่ยวฮักแพงกันนี่คือสนิทกันเนาะ ก็เลยเอิ้นตู้เป็นฉายา ตู้นั่นตู้นี่ ตู้สิทธิ์เด้อ น้องตู้ไซ น้องตู้เด่นเนาะพี่น้องเนาะ เห็นบ่พี่น้องเอ้ย นี่แหละเนาะ ตู้คำก็บอกเอฟซีเลยว่า มันบ่เกี่ยวว่าเกิดวันนี้วันซืน มันเป็นฉายาที่เฮาเอิ้นกันเนาะ พ่อตู้ พ่อตู้ แม่ตู้ ตู้คำเนาะ มันก็เป็นคำศัพท์อีกแบบหนึ่งพี่น้องเอ้ยเนาะ เอา สำหรับเรื่องนี้ก็ประมาณนี้แหละพี่น้องเอ้ยเนาะ หลายคนคือสิเข้าใจนะ ส่วนเรื่องเอฟซีที่คอมเมนต์ว่าจั่งซั้นจั่งซี้บ่ดีนี่ก็บ่เป็นหยัง บางคนก็ว่า เอ้า ตู้คำเว้าเอฟซีสายเถื่อน คือบ่ให้เกียรติเอฟซีแน่เนาะ นี่พี่น้องเอ้ย เอฟซีเด้คือบ่ให้เกียรติแน่พี่น้องเอ้ยเนาะ คือบ่ให้เกียรติตู้คำและทีมงานแน่ อันนี้เฉพาะเอฟซีที่คอมเมนต์ด่า คอมเมนต์บ่ดีเนาะ ตู้คำเว้าเฉพาะคนที่บ่หวังดีและบ่ซื่อสัตย์ต่อตู้คำ บ่มักตู้คำพี่น้องเอ้ยเนาะ ที่เพิ่นคอมเมนต์มานะพี่น้องเอ้ยเนาะ เอฟซีของตู้คำ ตู้คำฮัก ตู้คำแพง ตู้คำเคารพนับถือ เพราะว่าบ่มีเอฟซีก็บ่มีตู้คำมื้อนี้เนาะ ช่องน้อยๆ ช่องนี้ก็บ่เกิดขึ้น แม่นบ่ สำหรับเอฟซีที่ว่าตู้คำว่าสายเถื่อน สายเถื่อนน่ะ เป็นเอฟซีที่บ่มักตู้คำ แล้วก็เว้า แล้วก็ว่าให้เนาะ ตู้คำก็ให้เกียรติคนที่ให้เกียรติตู้คำเนาะ คนที่บ่ให้เกียรติเฮา เฮาก็บ่จำเป็นต้องให้เกียรติเขา แต่ถามว่าฮ้ายซังบ่ บ่ ในเมื่อเขาบ่ให้เกียรติเฮา เฮาก็บ่ให้เกียรติเขา ก็ถือว่าเฮาบ่มีเวรมีกรรม บ่มีบุญวาสนากับเขา บ่ได้ผูกมัด บ่ได้คิดเนาะ คนที่เฮาคิด คนที่เฮาเคารพนับถือ เฮากราบไหว้นี่ คือคนที่มีศีลเสมอกัน แล้วก็ให้ความเคารพเฮาเนาะ ให้เกียรติเฮาพี่น้องเอ้ยเนาะ แม่นบ่ นี่แหละเกิดจากบุญจากกรรมที่เฮามาเจอมาพ้อกัน เกิดจากกรรมจากบุญวาสนาทั้งนั้น บ่มีความว่าบังเอิญพี่น้องเอ้ยเนาะ ถ้าบ่มีบุญมีกรรมต่อกันนี่ ย่างกายไปกายมาก็พอได้แต่ยิ้มให้กัน อยู่ข้างห้องก็พอแต่ได้ยิ้มให้กัน บ่ได้มีความผูกพันผูกมัดคิดอีหยังเลย นี่แหละคือบ่มีกรรมมีเวรต่อกันเนาะพี่น้องเนาะ อ้าว โอเคพี่น้อง สำหรับเรื่องนี้ตู้คำก็ออกมาบอกส่ำนี้เนาะ เรื่องว่าตู้นี่เป็นจั่งใดเนาะพี่น้องเนาะ คำว่าตู้นี่แนวใด ก็เข้าใจเนาะ น่าสิเข้าใจแล้วบัดนี้พี่น้องเอ้ย เอ้า แต่ว่าพร้อมแล้วก็ไปเบิ่ง ไปชมน้องพัดไซ เพิ่นเฮ็ดจั่งใดมื้อนี้เนาะ เพิ่นไปหาน้องมายอยู่ไสเนาะ เพิ่นมีของฝากของต้อนอีหยังเด้เนาะ ไปให้ทางน้องมายพี่น้องเอ้ยเนาะ เดี๋ยวตู้คำจะขึ้นจอเล็กๆให้เบิ่งพี่น้องเอ้ยเนาะ เดี๋ยวจะขึ้นจอให้เบิ่ง นี่แหละพี่น้อง เห็นบ่ เห็นบ่พี่น้อง ลาวเป็นแม่เลี้ยงเดี่ยวเนาะ เลี้ยงลูกพี่น้องเอ้ย แล้วก็มีผู้ใหญ่เนาะ มีผู้ใหญ่เข้าไปช่วยเหลือพี่น้อง เข้าไปช่วยเหลือลาว เข้าไปช่วยเหลือ เฮ็ดเฮือน เฮ็ดห้องน้ำ พอมีอยู่มีกิน เนาะ ก็ได้มีทางยูทูบนี่เข้าไปซ่อยเนาะพี่น้องเนาะ แต่ลาวก็ดุได้พี่น้องผู้เนาะ ลาวก็ดุหมั่นได้ กวด ดุหมั่นพี่น้อง เฮ็ดนั่นเฮ็ดนี่เนาะ โอ้ เลี้ยงลูกนี่แหละพี่น้องเอ้ยเนาะ มันบ่เกิดกับไผก็บ่ฮู้ เห็นบ่ ลาวก็บ่ได้อยากว่าสิอยู่ผู้เดียวดอกเนาะพี่น้อง อยู่กับลูก ตู้คำก็ติดตามเบิ่งอยู่เนาะ เบิ่งทีมงานเอาลง แต่ว่าบ่ได้เข้าไปเบิ่งข้อมูลที่ชัดเจนเนาะ บ่ฮู้ว่าเพิ่นเป็นไปมาจั่งใด ตู้คำยังบ่ฮู้ มีแต่ว่าให้กำลังใจทางน้องผัดไซเด้อเนาะ อดทนขี่รถจักรไปก่อนเนาะ ไปหั้นไปนี่ อดทนร้อน อดทนแดด ตากแดด ตากลม ตากฝนไปก่อนเนาะ เพื่อเฮามีบุญวาสนา เฮาก็สิได้มีขี่รถใหญ่คือหมู่คือคู่เนาะพี่น้องเอ้ย ไปก็สบายเนาะ แก่เครื่องแก่ของไป ต้นทุนเฮามันบ่คือหมู่พี่น้องเอ้ยเนาะ เฮาก็สู้ตลอด แต่ก็พอได้แต่ส่ำนั้น หมุนไปหมุนมา เงินก็ได้เนาะ บ่พอสิได้เก็บเป็นก้อนเป็นกำพี่น้องเอ้ย ถ้าเฮาได้มีรถใหญ่ เฮาก็ไปสะดวกสบาย เอฟซีให้เฮ็ดเวียกให้ก็เฮ็ดง่ายพี่น้องเอ้ยเนาะ ทางน้องผัดไซก็สู้ๆ พี่น้อง เป็นกำลังใจให้น้องผัดไซเนาะ ตู้คำก็คือกัน ยังบ่มีคือกันเนาะ มีแต่ว่าสู้และให้กำลังใจกันต่อไปเนาะ เฮาบ่ฮู้อนาคตพี่น้องเอ้ยเนาะ มื้อนี้จักหน่อยก็เป็นอดีตแล้วพี่น้องเอ้ยเนาะ มื้ออื่นก็เป็นอนาคต มื้ออื่นสิเป็นจั่งใดเฮายังบ่ฮู้เนาะ แต่มื้อนี้เนี่ยเป็นอดีตไปแล้ว มื้อนี้เนาะ เป็นอดีตแล้วพี่น้องเอ้ย มีแต่ว่าจดจำสิ่งดีๆ ที่เฮ็ดสร้างนำกันมาเนาะ เก็บไว้เป็นความทรงจำพี่น้องเอ้ย เอา โอเคพี่น้อง สำหรับคลิปนี้เนาะ ตู้คำก็ฝากไว้ส่ำนี้เนาะ ก่อนอื่นเนาะ ต้องขอขอบคุณขอบคุณเอฟซี พ่อแม่พี่น้องหลายๆ เด้อ ที่เข้ามาเบิ่งมาชม กดไลค์กดแชร์ให้ตู้คำเนาะ ขอบคุณขอบคุณหลายๆ พี่น้อง สำหรับคลิปนี้ตู้คำคือสิได้ขอตัวกล่าวคำว่า สบายดีและสวัสดีครับ